สดีครับ พบกับบ่าววุฒิเช่นเดิมครับผม บ่าววุฒิได้เมนูง่ายๆครับผม มื้อนี้บ่าววุฒิไปเฮ็ดงานเข้ากะตอนกลางคืนเด้อครับผม ได้เมนูต้มมาม่าครับผม ง่ายๆเลย ต้มยามใดก็แซ่บยามนั้นแหละครับ ต้มมาม่า เครื่องปรุงบ่หลาย แค่ใส่ไข่จักฟองสองฟองแค่นั้นครับผม เป็นเมนูที่พิเศษสุดแล้วสำหรับคนหนุ่มสาวโรงงานครับ เมนูเร่งรีบ มีควรมีติดไว้ในบ้านครับผม มาม่าไข่ประมาณนี้ครับผม เชิญมาแซ่บกับบ่าววุฒิเด้อครับ ขอบคุณครับผม